오케이, 그래서 승빈이부터 시작해볼까요? My birthday will be concert. 오케이. 맞아요. 네. 뭐라 그랬는데? My birthday will be concert. 정확하게 다시 한번 더좀 약간 갈등을 한것 같아서. My birthday will be on Saturday. 그렇죠. Birthday will be on Saturday. My birthday will be on Saturday. 오케이, 그래서. 맞아요? 뭐라 그러는데? I will have a party. I will have a party. 오케이, 계속해서. We will have pizza for lunch. 맞아요? 뭐라 그러는데? We will have 꼭 have만 써야 되는 건 아니죠. have 대신에 eat. 그렇죠. We will eat pizza 점심 식사로서 for lunch. We will have pizza for lunch. 그러면 저녁 식사로서 for dinner. 그렇죠. 아침 식사로서 for breakfast. 됐습니다. 오케이. 그래서 A big pizza with cheese and tomato. 맞아? 뭐라 그랬는데? I will order a big pizza with pineapple and cheese. With pineapple and cheese 해도 돼, 뭐. 됐습니까? 오케이, 저는 주문할 거예요. I will order 무엇을? A big pizza. 어떤 big pizza? With cheese and pineapple. 다시, I will order a big pizza. I will order a big pizza with cheese and pineapple. With cheese and pineapple. I will order a big pizza with cheese and pineapple. 오케이, 계속해서 누가 먼저 할 차례지? 이건 승빈인가? We will have also cake and cake and ice cream. 맞아. 뭐라 하는데? We will have also cake and ice cream. 그래서 둘 다 틀렸네. We will also have 뭐라고요? We will also have. We will also have. 됐습니까? We will also have야. We will also. Also의 위치가 좀 헷갈리죠. not이 들어갈 위치하고 같은 단어에 들어간다. We will not have 하듯이 not이 들어갈 we will also have 여기다가 뭘 집어넣고 싶으면 얘 사이에다가 집어넣는 거예요. We will 얘들 둘이는 줄여서 쓸 수 있기 때문에 이 사이에는 뭐가 못 끼어들어가. We will 줄이면 뭐면 we will 줄였으면 뭐죠? 뭘까요? 그렇죠. Will이에요. Will. 오케이. 셋업이 덜 됐나? 그래서 we will은 줄였으면 will이기 때문에 그 사이에는 뭐를 끼워 넣을 수가 없고요. will 줄였으면 will 이렇게 줄였습니다. 보셨어요 다? 줄였으면 그래서 이 사이에는 뭘 못 집어넣고요. 뭘 넣고 싶으면 여기다 집어넣은 거예요. 여기다 also, 뭐 not 이런 애들 여기다 들어가요. We will also have 우리는 또 한 먹을 거예요. We will also have 무엇을? 아이스크림 됐습니까? We will also have cake and ice cream. 예, 그럼 계속해서 맞나? 뭐라 그랬는데? Okay. 됐습니다. 엄마가 구울 거예요. 굽다가 뭡니까? 굽다. 베이크죠. 하다시 앞에 위를 넣으면 할 것이다가 되는 거죠. 그러니까 엄마가 구울 겁니다. My mother will bake. 엄마가 구울 겁니다. My mother will bake. 무엇을? 더? Cake. Cake. 앞에 나왔던 거 다시 얘기할 때 더를 쓴다 했죠. My mother will bake the cake. My mother will bake the cake. 오케이, 그 다음 계속했어. 이번에 더, 승민 차례구나. There will be lots of candles
언더케이크. 맞아. 뭐라 그랬는데? 그렇게 얘기하라고 그랬던데. 있을 것이다니까 there will be죠. 있을 겁니다. There will be. 지민이 조금 더 연습. 많은 양초들. Lots of candles. 그래서 양초가 많이 있을 겁니다. There will be lots of candles. 어디에? On the cake. There will be lots of candles on the cake. There will be lots of candles on the cake. 오케이, 지민이 한번 연습해보자. 뭐라고요? 그렇죠. There will be. 이거 단어 할 때 there will be 했잖아. 이럴 때 쓰는 거예요. 뭐뭐가 있을 겁니다. 오케이. 그리고 there will be 뒤에는 전번에 단어 시험 칠 때 보니까 뭐뭐들이 있을 것이다 했는데 there will be 뒤에는 한 개가 와도 되고 여러 개가 와도 상관없어. There are 뒤에는 한 개, 여러 개. 여러 개지, 그렇지. There is 뒤에는 한 개. There will be는 상관없어요. Lots of candles on the cake. There will be lots of candles on the cake. 오케이, 그럼 계속해서. 맞아? 맞아, 맞아, 틀려. 맞아? 네. 뭐라 그랬는데, 그러면? We will play games at the party. 그렇죠. 우린 게임 할 거예요. We will play games. 우린 게임 할 거예요. We will play games. 어디서? At the party. We will play games at the party. 오케이, 그 다음 계속해서 It's really fun. 맞아요? 뭐라 그랬는데? It will be fun. 이라고 그랬죠. It will be fun. 재밌을 거예요. It will be fun. 어? 이게 답이 맞나? 네. 너무 작아서. 예. 정답생보다 크나? 그렇구나. 그랬군요. 자, 그래서 쓰기 시험 2차 준비 잘 해주시고요. 전번에 틀렸던 거 두 번째 틀리지 않도록 해주세요. 됐습니까? 자, 그 다음에 리딩버디 오늘부터 수업 시작이네요. 오케이. 먼저 얘가 아닌데. 3에다가 있구나. 그래서 펀데이는 다 끝났네요. 이름을 바꿔야지 그러면. 마지막 저 쓰기 시험만 남겨놓고 있고요. 자, 그래서 보니까 뭐 이거 인터넷이네, 그치? 네. 그렇죠. 옛날 프로그램인데요. 넷스케이프라는 프로그램이에요. 있습니까? 그래서 여기에 보니까 뭐라고 써 있어요? 여기에 보니까 뭐라고 써 있어요? 채팅룸. 채팅룸이 뭐한대요? 수다 떠는 데죠, 그죠? 대화방이죠, 그렇습니까? 그래서 몇 명이 대화하고 있는 것 같아요? 두 명. 두 명이죠. 한 명의 이름은 진희. 진희. 다른 애의 이름은 카렐이죠, 그렇죠? 카렐. 오케이, 그래서 진희하고 카렐이 대화합니다. 먼저 진희가 먼저 얘기하네요. 진희가 뭐래요? I'm going to travel to Singapore. I'm excited. 라고 그러죠. 뭐라고요? I'm going to travel to Singapore. I'm excited. 라고 얘기했죠. 그랬더니 카렐이 뭐래요? Good for you. Good for you. 그러면서 계속 얘기합니다. You should be careful in Singapore. 나같이 careful. Careful. Okay. 나같이 good for you. Good for you. Good for you. Good for you. But you should be careful. But you should be careful. But you should be careful. But you should be careful in Singapore. In Singapore. Okay, 그랬더니 지니가 뭐래요? Why? Why should I be careful in Singapore? 이 말이죠. Why should I be careful? 왜 내가 조심해야 돼? Why should I be careful? 어디에서? In Singapore. 3번 거 열심히 보여주세요. 4번 거 아직 안 올렸나? 네. 엉뚱한 데다가 아, 올려놨는데? 엉뚱한 데 올렸나? 아니 근데 올렸는데요? 어? 새로 고침해 보세요.
새우고추 할 줄 아십니까? 나오죠? 오케이, 내가 얼마나 했죠? 딱 1분 남겨놓고 딱 올려놨는데. 휴, 그치. 1분 지나고 올렸나? Why? 그랬습니다. 오케이, 그랬더니 지니가 카레를 뭐래요? 읽어볼까요? Because some roots there are different from Korean roots. 오케이, 나같이 Because some roots there are different. Because some roots there are different from Korean roots. From Korean roots. 됐습니까? 그랬더니 지니가 뭐래요? What are the rules? 그렇죠. What are the rules? 그렇죠. What are the rules? 됐습니까? 여러분 싱가포르에 대해서 뭐 대충 들어본 적 있는 사람? 그렇지. 곤장도 때린대요. 곤장도 때리는 나라예요. 곤장. 잘못하면 K형이라고 해서. 곤장 뭔지 알죠? 사람 이렇게 엎드려 꽂혀 묶어놓고 엉덩이 때리는 거. 내가 아직도 뭐 내가 몇 년 전까지 있다고 들었는데 아직도 있는지 모르겠네. 하여튼 그리고 결국 어떤 나라예요? 싱가포르 어떤 나라? 법이 매우 엄격한 나라겠죠. 그래서 뭐 만약에 주민이가 여기 길 막 횡단보도 아닌 데로 막 건너갔어. 건너가서 가다가 잡히면은 뭐 막 그 뭐야 곤장 때리나? 뭐 하잖아요. 그쵸. 여기서는 뭐 좀 법이 좀 무서워요. 벌금도 5만원, 6만원 이런 게 아니고 막 20만원, 30만원 벌금 막 이렇게 웬만한 조금만 잘못해도 20만원, 30만원 벌금 내야 되는 그런 나라래요. 그니까? 그래서 그런 뭔가를 여러분들 그 영어를 그냥 영어만 공부한다고 잘하는 게 절대로 아니야. 그렇습니까? 여러 가지 뭐 꼭 책을 읽으란 얘기는 안 할 거예요. 책 말고 뭐 하여튼 여러 가지 것들을 읽어야 돼요. 뭐 얘를 하다 못해 뭐 집에 엄마가 프라이팬을 샀어. 프라이팬 사면은 뭐가 딸려와. 뭐 사용 설명서 같은 거 나오잖아. 그렇죠? 그런 것도 다 열심히 읽고 보세요. 그거 다 도움 되는 거예요. 어? 아빠가 뭐 가전 제품 TV 같은 거 샀어. 어? 집에 TV 샀다. TV 보면 사용 설명서 나오잖아. 그렇죠? 그러면 곰곰이 읽어보세요. 그럼 다 도움이 되는 겁니다. 공부에. 알겠습니까? 꼭 책을 읽으란 얘기는 꼭 책을 읽을 필요는 없어. 여러 가지 닥치는 대로 읽으세요. 오케이. 그래서 카레 뭐라고 했다? Because rules there are different from Korean rules. 그랬더니 지니가 뭐래요? What are the rules? 그랬더니 이제 카레를 얘기합니다. 읽어볼까요? Don't drink soda or eat anything in the park. And don't drink soda. Or eat anything. In the subway. Don't drink soda or eat anything in the subway. And don't feed birds. And don't feed birds. 어디서? In the park. 라고 얘기하고 있죠. Okay. Don't 이러고 있으니까 뭐 하지 말라는 게 맞네요. Don't drink soda or anything in the subway. And don't feed birds in the park. Okay. 그랬더니 지니가 뭐래요? Anything else? Okay, 그래도 카레리 또 뭐래요? Don't forget to flush the toilet. Okay, 계속해서. You will have to pay a fine. Okay. Pay a fine. 입술을 잘 보세요. Pay a fine. 됐습니까? Pay a fine. 빠르게. Pay a fine. 해봐요. Pay a fine. 둘 다 피우기지만 다른 피우기입니다. 됐습니까? 오케이, 그랬더니 지니가 뭐래요? Thank you.
오케이. 빠르게 한번 읽고 살펴보겠습니다. I'm going to travel to Singapore. I'm excited. I'm going to travel to Singapore. I'm excited. Good for you. But you should be careful in Singapore. But you should be careful in Singapore. Why? Because some rules there are different from Korean rules. What are the rules? Don't drink soda or eat anything in the subway. And don't feed birds in the park. Really? Anything else? Anything else? Don't forget to flush the toilet. You will have to pay a fine. Oh, thank you. Oh, thank you. Okay, 그래서 단어 살펴볼까요? 왜 단어가 어렵더나? 오케이, 그래서 싱가포르는 싱가포르겠죠? 싱가포르. 오케이, 그 다음에 조심스러운이 뭐죠? 조심스러운 careful이죠. 무슨 시예요? 어떤 시? 그럼 조심하세요 하면 그렇게 만들고 싶으면 뭐라 그러면 돼? 그렇지, be careful. 됐습니까? 조심하는 careful. 조심하다 be careful. Careful. 아, 그래서 옆에 나오죠. 조심하세요. Be careful. 조심하다. Be careful. Be careful. 오케이. 그 다음에 신이 난, 흥분된 이런 거 할 건데요. 이거부터 할까? 신나는 게임 이런 거. 신나는 게임 뭐죠? 신나는 게임. 그렇죠. Exciting 게임이죠. Exciting 게임. ing는 어떤 기분이 들게 만드는 이란 뜻을 가질 수가 있습니다. 됐습니까? 신이 나게 만들어주는 게임. Exciting 게임. Exciting. 오케이. 그럼 Exciting 게임을 한 나는 I am excited. 됐습니까? Excited. ed형이랍니다. ed. ed가 붙어있는 애들은 어떤 기분을 느끼는 이란 뜻입니다. Excited. 그래서 무슨 게임? Exciting game. Exciting game 한 나는 I am excited. 됐습니까? 오케이. 그 다음에 해야만 한다 볼까요? 해야만 한다 여러 가지가 있습니다. must도 있고 have to도 있는데 본문에 나오는 해야만 한다는 뭐던가요? 뭐죠? 기억이 안 나죠? should죠? should. 됐습니까? 뭐뭐 해야만 한다? should. 가야만 한다? should go. 먹어야만 한다? should eat. 되어야만 한다, should be. 있어야만 한다, should be. 행복해야만 한다, should be happy. 뭔가 should happy는 아니겠죠. 하다시가 와야 되니까, should be happy. 그러면 조심해야만 한다, should be careful. 됐습니까? 그 다음에 여행하다, 여행이 보이네요. 여행하다, 여행. 여행하다, 여행이 뭐죠? 그렇죠. 모르죠. 트러블. 트러블이 아니고 트래블. 트러블. 트러블은 골칫거리고요. 트러블. 테러블이고요. 테러블이 끔찍함이고요. 테러블 끔찍한 트래블 여행. 그 다음에 트러블 골칫거리. 트러블 여행. 트러블. 오케이. 그 다음에 뭐뭐 할 예정이다. will be다. 어, will도 있지만 be going to요. be going to. be going to. 헤이, 이놈들 공부를 저 진짜 안 했네. 어? 진짜 안 하셨네요. 이 정도로 안 하면 어떻게 하면 좋지? 어? 응? 선생님 어떻게 도와줄까요? 나만 하고 갈까? 집에서 안 되니까. 오케이. 어? 한 번 더 두고 보겠어. be going to 뭐뭐 할 계획이다. 그 다음에 규칙. 룰이죠. rule. 오케이. 그래서 싱가포르는 싱가포르. 여행 트래블. 트래블.
뭐뭐 할 계획이다. Be going to 뒤에 뭐뭐 하다 하시고 오면 되고요. 그 다음에 신나게 만든 Exciting. 오케이. 그래서 Exciting 게임을 한다는 Excited. 해야만 한다. Must, should 빼고 아니 Must, have to 빼고 Should. Okay. 조심스러운 Careful. 조심하다. Be careful. 규칙 Rule. 오케이. 그 다음에 뭐뭐와는 다른 Different from. 오케이. 남아서도 하시고 가시고요. 단어. 알겠습니까? 오케이. 그 다음에 넘어가겠습니다. 끊어읽기로 넘어가겠습니다. 단어를 이렇게 공부를 안 해갖고 뭐. 오케이. 내 펜 어디 갔지? 오케이. 그래서 I'm going to travel to Singapore 하고 있네요. I'm going to travel. I'm going to travel. I'm going to travel. 뭐 뜻이겠어요? 뭐라고? 난 여행 가야만 한다. 갈 것이다. 갈 것이다. 난 여행 갈 것이다. 그렇죠. 난 여행 갈 계획이다. 여행 갈 것이다. 저 여행 갈 것이다. 그렇죠? 그다음에 어떤 질문에 그러니까 이게 누가 뭐 한다의 덩어리입니다. 누가 아이가 뭐 한다? Am going to travel 한다. 우리가 땅콩이라고 부르는 것은 이미 초록색으로 표시합니다. 그다음에 어떤 질문에 대한 대답이 보이나요? 그렇죠. Where에 대한 대답이 보이죠. 무엇이 아니고 어디로죠. 어디로? To Singapore. To가 붙었으니까 Where에 대한 대답이죠. 그 다음에 누가? I가 뭐한다? Am excited. Excited 무슨 뜻이었더라? 신나는 이라는 무슨 시였어요? 어떤 시죠? 어떤 시 앞에 뭐 붙여서 비동사 붙여서 이렇게 하다시 만든 거죠. I'm excited. I'm going to travel to Singapore. I'm excited. 오케이. Okay, 그랬더니 카렐이 good for you. 여기는 it is가 생략됐네요. It is good for you. 그것은 어떤 일이다? 굿한 일이다. 누구에게? 너에게. 이거 참 잘 됐구나. 그러니까 but 그러나 누가 뭐 한대요? You should be careful. 누가 뭐 한다? You should be careful. 그 다음에 어떤 질문에 대한 대답? 또 where죠. To Singapore는 싱가포르로 라는 뜻이죠. To는 어디 어디로 이런 뜻이죠. In Singapore는 싱가포르에서 이 말이죠. 어디에서 싱가포르에서 You should be careful in Singapore. 됐습니까? 그랬더니 Why? Why 뒤에 생략된 말이 뭐라고? Why? 그렇죠? Why should I be careful? 내가 왜 조심해야 되는데? Why should I be careful? Why should I be careful? 그랬더니 because some rules there are different. Okay, 누가 뭐 하기 때문에 some rules there are different 하기 때문에 이런 뜻이네요. Some rules there are different 하기 때문에. Okay, 그래서 different from이 뭐예요? Different from 뭐뭐와는 다른, 뭐뭐와는 다른, different from, 뭐뭐와는 다른. Because some rules there are different from Korean rules. 그래서 different from 됐습니까? 뭐뭐와는 다르다. 그럼 얘를 응용해갖고 나는 너랑 다르다 이런 표현은 한번 만들어볼까? 난 너랑 달라, 난 너랑 달라. Different. 유가 아니고 from 유라고요. 난 너랑 다르다. I am different from you. 나는 나의 엄마랑 다르다. I am different from my mother. 나는 아빠랑 다르다. I am different from my father. 됐습니까? Different from 가르쳐줬어요. Because some rules there are different from Korean rules. Okay. What are the rules? 라고 하네요. What are the rules? What are the rules? The rules 안만 길어봤자 그렇지. What are they? What are they? What are they? 그것들이 뭔데? What are the rules? 그래서 한국과 다른 규칙이 뭔지 물어보고 있는 거죠. 그러니까 그 다음 부분 뭐 해라? Don't drink 해라. Don't drink 해라. 무엇을? 소다를. 또는 여기에 생략된 말 뭔지 좀 이따 얘기해 주세요. 여기에 or하고 it 사이에 뭐가 생략되는지 조사해 오기. 숙제. 오늘 숙제. 됐습니까?
or 하고 is 사이에 뭐가 생각되는지. Don't drink soda or eat 무엇을 anything을 하다 씨가 또 나왔죠. 오케이, 그 다음에 어디에서란 질문에 대한 대답이죠. 어디에서? In the subway. Anything은 what에 대한 대답이죠. 이 테라 무엇을 anything을 어디서 in the subway. Don't drink 해라 무엇을 소다를. 오케이, 그래서 소다가 뭐예요? 소다. 소다. 소다 수다. 소다. 뭐가 소다? Don't drink soda or eat anything in the subway. 소다가 뭐예요? 오케이, 탄산 음료도 탄산 음료 됐습니까? 오케이, 콜라, 사이다 이런 거 뭐라 그런다? 소다 됐습니까? 오케이, don't drink soda or eat anything in the subway 됐습니까? 오케이, 그럼 지하철은 뭐겠어요? Subway. Subway. 그러면 in the subway는 뭐예요? In the subway. 지하철에서 무슨 지하철 안에서 됐습니까? 지하철 안에서 in the subway. 됐습니까? 그 다음에 밥 주다는 뭐예요? 밥 주다. 그렇죠. feed죠. feed. 그 다음에 그 밖에는 뭐예요? 그 밖에. Okay. Don't drink soda or anything in the subway. And don't feed 해라. 말이죠. Don't feed 해라. 누구에게? Birds에게. Birds는 birds인데 어디에서? In the park. 됐습니까? Don't feed 해라. Birds를 어디에서? In the park에서. 그래서 in the park에서 지켜야 할 규칙과 in the subway에서 지켜야 할 규칙 이런 것들을 얘기하고 있네요. 됐습니까? In the subway에서는 don't drink soda or eat anything 하라 그랬고 그 다음에 in the park에서는 don't feed birds 하라 그랬습니다. 오케이, 그래서 else가 그럼 anything은 뭐예요? anything 어떤 것? 모든 것은 everything입니다. everything 모든 것이고요. yes, else는 무슨 뜻이에요? 그 밖에죠. 그래서 그 밖에 어떤 것이 있니? 말이죠. 그 밖에 딴 건 또 뭐 있냐? 이 말입니다. 그 밖에 딴 건 또 뭐 있니? Anything else? 어? Okay, 그래서 그 다음에 뭐 해라? Don't forget 해라. Don't forget 해라. Don't forget 해라. Okay, forget 뭐 하나? 그렇죠. 그러면 don't forget 잊지 말아라. 잊지 말아라 얘기하는 거죠. flush가 뭐예요? flush. 그렇죠. 물을 내리는 거죠. flush the toilet. 변기 물 내리다죠. 그렇습니까? 변기 물 내리다. flush the toilet. 그렇습니까? 뭐뭐 하다 앞에 to 붙였네. 그래서 변기 물 내리는 것을 잊지 말아라. 그렇습니까? 잊지 마세요. don't forget. 무엇을? to flush the toilet. 변기 물 내리는 거 잊지 말라고 얘기한 거죠. 됐습니까? 오케이, 그래서 그 밖에 다른이 뭐였더라? else였죠. else. 그 밖에 다른 else. 그래서 그 밖에 딴 건 뭐가 있니? anything else? 그 밖에 딴 건 뭐가 있니? anything else? 됐습니까? 그 다음에 변기 물 내리다는 뭐였어요? flush the toilet. flush the toilet. flush the toilet. 그럼 변기 물 내리는 것? To flush the toilet 또는 flushing the toilet도 가능하긴 하겠죠. 본문에선 to flush the toilet 썼습니다. 변기 물 내리는 것 To flush the toilet 변기 물 내리는 거 잊지 말아라. Don't forget to flush the toilet. 그래서 Don't forget to flush the toilet 오케이, 그 다음에 have to가 뭐죠? have to. 그렇죠. 해야만 한다. will은 그렇죠. 이거 합치면 해야만 할 것이다죠. 그렇습니까? 그다음에 pay a fine이 뭐예요? pay a fine. 뭐라고? 그렇죠. 벌금 내다죠. 벌금 내다. 그렇습니까? 벌금 내다. pay a fine. 그러면 너는 벌금을 내야만 할 것이다 이 말이네요. 넌 벌금 내야만 할 거야. Pay a fine. 너는 벌금을 내야만 하게 될 거야. You will have to pay a fine. 됐습니까? 오케이. 자, 그 다음에 해야만 한다. 반드시 할 필요가 있다. Should하고 같은? Have to. Have to. Have to. 그 다음에 지불하다. 돈을 내다. Pay. Pay. 그 다음에 좋은 건강한 이런 것도 있어요. 좋은. How are you? I am fine. 그렇죠. 그 다음에 벌금이라는 뜻도 갖고 있는 누구? Fine. OK,
오케이. 그러니까 조언이란 뜻도 있는데 벌금이란 뜻도 있습니다. 그렇습니까? 그래서 벌금 내다가 뭐예요? 벌금 내다 pay a fine. 벌금 내다 pay a fine. pay a fine. 그렇습니까? 오케이. 그래서 끊어읽기 보겠습니다. 난 여행할 계획이다. I'm going to travel. Where? 어디로? To Singapore. 난 신난다. I'm excited. 잘 됐네. Good for you. 하지만 너는 조심해야만 한다. But you should be careful. Where? 어디에서? In Singapore. 왜 조심해야 하는데? 왜 내가 조심해야 되나 하니? Why should I be careful? 그래서 거기의 몇몇 규칙이 different 하기 때문에라고 하고 있는 거죠. 거기 규칙이 좀 달라. 거기 규칙이 좀 다르기 때문에 some rules there are different. 누구랑 비교했을 때? From Korean rules와 비교했을 때 한국의 규칙과 거기에 몇 가지 규칙이 다르기 때문에 내야만 한다 이 말이죠. 규칙이 달라서 됐습니까? 에이 이 정도쯤이야 이랬다가 뭐 500만원 벌금 내야 하는 뭐 이런 일이 생길 수 있으니까 조심하는 얘기입니다. 네, 거기에 몇 가지 규칙이 다르기 때문에 because some rules there are different from Korean rules. 네, 그래서 그 규칙들은 무엇이 있니? 다른 한국과 다른 규칙들은 뭐가 있는데? What are the rules? 그것들이 뭔데? What are they? What are the rules? 네, 그래서 몇 가지 규칙을 얘기합니까? 한 가지, 두 가지, 세 가지, 네 가지 규칙을 얘기하는 거죠. 그렇죠? 됐습니다. 오케이. 화장실에서 조심해야 될 거, 공원에서 조심해야 될 거, 지하철에서 조심해야 될 거. 먼저 지하철에서 조심해야 될 거 먼저 얘기합니다. 됐습니다. 오케이. 그래서 여기 뭐가 생각됐는지 발견했나요? 서브웨이가 생각됐다. Or subway, eat anything in the subway 일 것 같다. 어, 또 다른 의견. 틀려도 상관없습니다. 말을 안 하는 게 더 아프지. 잘해줘요. Don't drink soda or eat anything in the subway. 그래서 여기 생겼던 말은 뭘까요? 어? 그렇지. Don't. Don't drink soda or don't eat anything in the subway. 알겠습니까? 네. 네. 그래서 마셔라, 마시지 말아라, 마시지 말아라. 무엇을? 탄산음료를. 탄산음료를 마시지 마세요. 또는 뭐 하지 마세요? 먹지 마세요. 뭐를? 그 어떤 것도. 그러니까 아무것도 먹지 마. Don't eat anything. 아무것도 먹지 마. Don't eat anything. 어디에서? The subway. 그러니까, 그러니까 콜라 마시면서 지하철 타면 안 된다는 얘기입니다. 뭔가 마시면? 소다라고 하자, 소다. Don't drink water입니까? 그 뒤에 anything 붙으면 자, 물을 eat 합니까? 아야. 물을 eat 하진 않죠. 됐습니까? 그럼 물은 되겠죠. 됐습니까? 예, 근데 왜 이런 규칙을 해놨을까? 그 사람을 다른 사람들 옷에 흘리면 더러워지니까 그렇죠. 쉽게 됐습니까? 더럽힐 수 있으니까. 네. 그래서 콜라 사이다 마시거나 또는 뭘 먹지 마 지하철에서는. Don't drink soda or eat anything in the subway. Don't drink or don't eat. 됐습니까? 오케이. 그 다음에 또 하지 말라네요. 하지 말라는 되게 많다. 됐습니까? 그 다음에 밥 주지 마. And don't feed. 누구한테? Birds한테. 어디에서? In the park. 공원에서 새들한테 모이를 주지 말라는 얘기입니다. 됐습니까? 오케이. 이런 규칙은 왜 있을까? 새들이 몰려오면 조류독감 같은 것을 일으킬 수가 있어서 새롭게 생긴 법입니다. 그렇습니까? 옛날에는 이런 법이 없었는데요. 오케이. 뭐 전 세계적으로 뭐 닭둘기를 퇴치하자 뭐 이런 얘기가 있죠. 비둘기. 그렇습니까? 비둘기 없애자 뭐 이런 얘기 못 들어봤어요? 옛날에는 금호산에 가면 금호산 주차장에 막 비둘기 되게 많았는데 여러분 어릴 때 많았는데 여러분들 요만할 때 여러분들 지금은 비둘기 싹 없어졌죠. 자, 오케이. 정말이냐? 와 그런 규칙이 있어? 라고 놀라는 거죠. 그렇죠? 정말 그런 거야? Really? 그 밖에 딴 규칙도 있니? Anything else?
있습니다. 그래서 뭐 하지 말아라. Don't forget. 뭐 해야 하는 것을 to fly up. 아, 네. 변기 물내리 있는 거 잊지 마. 그러니까 거기 경찰이 왔다 갔다 하면서 그 변기 물 안 내렸나 내렸나 확인하나. 됐습니까? 헤이, 만약에 이런 행동을 하게 되거나 이런 것을 어기게 되면 뭐 한대요? You will have to pay a fine. 너는 좋은 돈을 내야 된다 이런 거 아닙니다. 됐습니까? 헤이. 그 어떤 사람이 이런 얘기는 여러분 못 알아들을 수도 있겠다. 됐습니까? 그래서 이런 규칙 알려줘서 뭐래요? 어? Thank you 라고 얘기하고 있죠. 됐습니까? 오케이. 시간이 다 돼버렸네? 이거 올라갈게. 오케이, 여기까지인데 남아서 200% 하고 싶어. 전체적으로 200% 하고 가세요. 알겠습니까? 여기까지.